หลวงป้อตี้ปรึกษาเจ้าคณะอำเภอดอยหล่อ วัดพระธาตุเจ้าโขงขาวตี้เคารพอย่างสูง และหลวงป้อต้านพระครูสาธุกิจจานันท์ หลวงป้อเจ้าคณะอำเภอดอยหล่อ วัดพระธาตุเจ้าดอยน้อยตี้เคารพอย่างสูง และขอแสดงความนับถือมายังท่านพระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ วัดปากตังเจริญตี้นับถือ ขอความสุขความเจริญ จงบังเกิดแก่บรรดาศรัทธาต้านผู้ฟัง อี่ป้ออี่แม่ ปี้ๆ น้องๆ ทุกท่านทุกคน มาวันนี้เป๋นเจ๊าของวันอาทิตย์ตี้ 3 เดือนพฤษภาคม พ.ศ. 2569 ตรงกับเดือน 8 แฮม 3 ค่ำ เป๋นวันอาทิตย์ ศรัทธาญาติโยม มาแล้วอาตมาภาพอนุโมทนากับศรัทธาญาติโยมตี้ฟังรายก๋านตี้จบไป สามเณรอารักษ์วัดสันเหมือง ได้นำก๋านเล่าธรรมมาหื้อศรัทธาได้สดับฮับฟัง ก็มีคติสอนใจ๋หื้อศรัทธาญาติโยม วันนี้นางปัจจารา ศรัทธาญาติโยม นางปัจจารา กำใผกำมันเนาะ ศรัทธาญาติโยม ทำจาใดก็จะได้แบบนั้น ถ้าตั้งใจ๋สร้างคุณงามความดี ก็จะเป๋นตี้จุ่มตี้เย็น ศรัทธาญาติโยม บางครั้งจีวิตเฮาก็เป๋นไปต๋ามกรรม ศรัทธาญาติโยม ตื่น ตื่น ตื่นได้แล้วเน่อ ตื่น ตื่นได้แล้ว แม่ศรีธร เปรมจิต แม่เสาวรักษ์ พิวงศ์ แม่ศรีธร เปรมจิตเน่อ แม่พิสมัย ศรีเทพดำรง ตางจังหวัดลำปาง ตื่น ตื่นได้แล้วเน่อ แม่อนง เพียรศิลป์ ตื่น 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 เจ๊หมวย โยมสมพร รัตนาง ป่าเหมือด แม่แก๊ดน้อย ตื่นได้แล้ว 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 มาฟังน้ำ มาฟังธรรมกำสอน มาไหว้พระสวดมนต์ ไหว้พระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า เปื้อเป๋นมงคลตี้หลับตี้นอนเฮาเน่อ ตื่นได้แล้ว ตื่นได้แล้ว ศรัทธาญาติโยม มาวันนี้ศรัทธาญาติโยม เป๋นเจ๊าของวันตี้ 3 เดือนพฤษภาคม 2569 เป๋นเดือน 8 แฮม 3 ค่ำ เป๋นวันติ๊ด ศรัทธาญาติโยม โยมทองคำ ทิวงศ์คำ ก็มาแล้ว ศรัทธาญาติโยม วันนี้ก็นับว่าเป๋นบุญแหมวันนึ่ง ตี้เฮาได้มีลมหายใจ๋ ศรัทธาญาติโยม เฮาอยู่ได้ก็เพราะบุญนะ ศรัทธาญาติโยมเฮ้ย ก็อาตมาภาพติ๊ดตี้แล้วก็บ่ได้มา เพราะว่าสังขาร ก็ไปงานตี้ดำหัวครูบาอาจ๋ารย์ตี้ลำปางมา ก็วัดบรรพตสถิตมาก็ โอ้ อิดอ่อนรวยลา ก๋านงานของเจ้าคณะตำบลก็นัก ศรัทธาญาติโยม งานติดงาน งานติดงาน วันนี้ศรัทธาญาติโยม ปี้น้องศรัทธาญาติโยม หลับปูนก็จะมาแอ่วหา อยู่ตางบ้านเหล่ายาวนี่ ตะวาก็มาสองชุดสามชุด ศรัทธาญาติโยม ก็วันนี้เปิ้นก็จะมาแอ่ว อนุโมทนาสาธุเน่อ เอาละ เปื้อบ่หื้อเสียเวลา ศรัทธาญาติโยม อาตมาภาพก็จะได้นำอี่ป้ออี่แม่นั้น ได้ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณก่อนเนาะ เอ้า โยมสมพร รัตนัง โยมนี่ก็ตื่นแล้วเนาะ เจ๊มวย ตลาดแม่แก๊ดน้อยตื่นแล้ว ตื่นได้เงินหมื่น ตื่นได้เงินแสน เงินล้านเน่อ ตื่นเจ๊านี่นะ ถ้าตื่นขวายเนี่ย โอ้ ศรัทธาญาติโยม เยียะก๋านบ่ตันนะ พ ราะว่าก๋านทำงานเฮาพอดีมันเหลือน้อยนะ ศรัทธาญาติโยม เมื่อตอนใผทำงานได้พ่อง บ่ายโมงไปนะ ตึงทำบ่ใค่ได้ละ แดดฮ้อน อย่างเงี้ย ก๋านบ้านก๋านอะหยังก็ เยียะยามเจ๊านะเนาะ เอ้า กราบพระ โยมสมพร ตื่น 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 เอา กราบพระเร็วๆ กราบพระ กราบพระ อ้าว โยมเจ๊หมวย โยมแม่พิสมัย โยมแม่ทองคำ เอ้า โยมแม่สวรักษ์ โยมแม่อนงเพียรศิลป์ เอา กราบ กราบหนึ่ง กราบสอง กราบสาม เอา แม่บัวผัดบุญเรือน เอา กราบเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะ สะนัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สา สังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมล้อมระวังดี ศีลปารมี บังออกดาบ เมตตา และมีผ้าแปรตังปืน ตานะปารมี หื้อเป๋นปืนตังต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้เต๊า ขันติปารมี ก๋ายเป๋นออกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ปราบปราบไปจุ แองแข็งแกร่งแรงแรง ปราบหมู่มาร ผีสางพรายเปรต ทุกตาเวทิพย์ นางธรณี อัศจรรย์ สือเหมือนพันอยู่กว้าง น้ำหนาตี้นองตอกกว้าง แตกตี้ฟองนานองนานอก เป๋นข้าวตอกดอกไม้ มาปู๋จาพระแก่นไตรสัตตัน พระพุทธังเลยจงมาผายโผด อนุญาตโผดโผดผู้ข้าแต๊ดีหลี แม่ธรณีออกมาติดมอยผม อยู่ตี้ต้าจังไรขาดลายขาดข้าสับ ป๊นดินป๊นน้ำนาที ลงพระผายก็อับตับเต้า พญามารเอาอาปุนกั๋ว กราบยกมือทูลหัวใส่เกล้า ผู้ข้านี้จื้อว่าเป๋นลูกศิษย์ พุทธเจ้าต๋นมีบุญสมภารอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้า ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั๊น ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั๊น แสนว่าทุกปืนจักมาเสมอ เหมือนฝนแสนอาก็จักบ่มาก๋ายได้ ข้าพเจ้าก็เลยได้ไหว้ว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธอินทา ธัมมอินทา สังฆอินทา สะแม่ธรณีผู้อยู่เหนือน้ำ อยู่กลางแผ่นดิน กันว่าผู้ข้านี้ระนึกเกิดเถิง เถิงคุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่นางธรณีเจ้าก็ดี เก๊าลิ้นกูก็เป๋นน้ำ เก๊าตังกุมภัณฑ์ยากไร้ อันต้องเตียวไพร่หื้อหนีไปสวะหาย สาธุ ตุลากะดา อันว่าภัยตังหลายประก๋านต่างๆ นานา เป๋นต้นว่าภัยไฟไหม้ก็ดี ภัยอันเจ็บไข้ได้เป๋นพยาธิก็ดี อุปัทวะกังวลอันตราย มักหื้อคนและสัตว์ได้เจ็บ ได้ป่วย ได้เสียข้าวเสียของ เสียเงินเสียทองจากภัยตังหลาย บัดนี้จักถอดจักถอนไปแล้ว ตั้งต่อนี้เป๋นต้นไป ขอหื้อเจ้าตังหลายอันหมายมีต้านผู้ฟัง จุผู้จุคนและเจ้าของสถานีวิทยุกู้สถานี เจ้าของบ้านเจ้าของเฮือน เจ้าบ้านเจ้าเมือง พร้อมโดยญาติกาปี้น้อง พร้อมโดยลูกหลานต้านเต้า จุผู้จุคน หื้ออยู่สุขสบาย จุ่มเนื้อและเย็นใจ๋ อย่าได้มีภัยอันตรายอยู่ อย่าได้มาไกลตั้งแต่นี้เป๋นต้นไป ขอหื้อเจ้าบ้านเจ้าเมือง เจ้าหอเจ้าเฮือน และญาติกาปี้น้องผู้ฟังตังหลาย ลูกหลานต้านเต้า หื้อมีอายุมั่นยืนยาว ผู้เป๋นเจ้าหอเจ้าเฮือน และญาติกาปี้น้องลูกหลานเหลนเต้นเต้า หื้อมีอายุมั่นยืนยาว มีโจคมีชัย มั่งมีตุ้นเต้ากั๋นกู้คู่กู้คน เตี้ยงแต๊ดีหลี สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขี ทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอา ต่อไปเฮาแผ่เมตต๋าหื้อกับเจ้ากรรมนายเวรต่อไปเน่อ ข้าพเจ้าขออโหสิกรรม กรรมใดที่ทำแก่ข้าพเจ้า ทำแก่ผู้ใดในชาติใดๆ ก็ตาม ขอให้เจ้ากรรมและนายเวรจงอโหสิกรรมให้แก่ข้าพเจ้า อย่าได้จองเวรและจองกรรมต่อกันอีกเลย แม้แต่กรรมที่ใครๆ ทำแก่ข้าพเจ้า ข้าพเจ้าขออโหสิกรรมให้ทั้งสิ้น ยกถวายพระพุทธเจ้าเป็นอภัยทาน เพื่อไม่มีเวรมีกรรมต่อไป ด้วยอานิสงส์แห่งอภัยทานนี้ ขอให้ข้าพเจ้าพร้อมด้วยครอบครัวและบุตรหลาน ตลอดจนวงศาคณาญาติ และมีผู้กราคุณของข้าพเจ้า จงมีแต่ความสุขความเจริญรุ่งเรือง ประพฤติปฏิบัติแต่สิ่งที่ดีที่งามของธรรมด้วยเทอญ เอาละศรัทธาญาติโยม เฮาก็ได้ปากั๋นไหว้พระสวดพุทธคุณธรรมคุณ สวดปารมี 30 ทัศของครูบาเจ้าศรีวิชัย และสวดของนาคาถาของไจ้จยะสังคหะศรัทธาเรียบร้อย เปื้อสังคหะบ้านสังคหะจอง ตี้อยู่ตี้กิ๋นเฮา อนุโมทนาพันโทเสงี่ยมสิริ ก่ำลังฮับฟังอยู่ปู๊น อมก๋อย ท่านตะวันชัย เกลือแร่ แม่บ้านแม่เนาะ ท่านโยมสุวรรณ อินใหญ่เนาะ สาธุอนุโมทนาตี้เข้ามาผ่อเข้ามาชมเนาะ ศรัทธาญาติโยมบรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ต้านผู้ฟังตังหลาย อาตมาภาพจะอยู่กับอี่ป้ออี่แม่เถิง 6 โมงเมื่อเจ๊า 6 โมงเมื่อเจ๊าก็ออกบิณฑบาต ศรัทธาญาติโยม เป๋นกิจวัตรของเฮา ตื่นเจ๊ามาศรัทธาญาติโยม ในฐานะเฮาเป๋นจาวพุทธ เฮาก็ต้องมีความมั่นคง อดกลั้นในสิ่งตี้เกิดขึ้น ในสายต๋า หูเฮาก็ดี ตี้เฮาได้ฮู้ได้หันตางเฟซตางไลน์ก็ดี อี่ป้ออี่แม่ ในฐานะเฮาเป๋นจาวพุทธ เฮาต้องมีความมั่นคง ตื่นมาก็หันเรื่องข่าวตุ๊เจ้าละ ศรัทธาญาติโยม จะแม่นพ่องบ่แม่นพ่องฮู้ อาตมาภาพนี่ โอ้ ก็หดหู่แต๊ๆ ศรัทธาญาติโยม เพราะว่าเฟซกับไลน์นี่ก็อันตรายนักแก่นะ ศรัทธาญาติโยมเนาะ ก็เป๋นเรื่องธรรมดา ข่าวนี่มันบ่ดี เขาลงยากหน้อย ข่าวบ่ดีเนี่ย โพ้มันโวยดอก ศรัทธาญาติโยม ข่าวดีนะ เฮาบ่ชอบอ่านกั๋นหรอก เออ บ่ว่ากั๋นนะ ศรัทธาญาติโยม ก็หื้อเฮามั่นคงในพระพุทธศาสนา หื้อเฮามั่นคงในกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า จะใดก็ดีศรัทธาญาติโยม ความมั่นคงนั่นแหละเป๋นสิ่งตี้ดี ถ้าเฮามั่นคงนะ โอ้ ศรัทธาญาติโยม อี่ป้ออี่แม่ต้านผู้ฟังตังหลาย ศรัทธาญาติโยม องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นได้สอนเฮาว่า พุทธเจ้าได้ทรงสอนหื้อเฮาเนี่ย ก๋านทำความดีหลายอย่างตี้จะเกิดขึ้นเป๋นเตวดานั้น ผู้คนนั้นจะต้องอะหยัง ศรัทธาญาติโยม คนนั้นจะต้องเป๋นผู้ตี้มีศีล ศรัทธาญาติโยม ผู้นั้นๆ จะต้องมีศีล ศรัทธา เพราะฉะนั้นศรัทธาญาติโยมเปิ้นเลยสอนหื้อเฮาอยู่ตึงมื้อตึงวันนั้นน่ะ เฮาก็ต้องมีศีล แล้วเฮาก็ต้องมีตาน แล้วเฮาต้องมีก๋านภาวนา ศีลตานภาวนาเนี่ยเป๋นอันดับแรกตี้เฮาจะต้องเกิดมาแล้ว เฮาจะต้องประพฤติปฏิบัติ ศรัทธาญาติโยมตี้เฮาฮู้ตี้เฮาหัน อาตมาภาพผ่อตะกี้ใก้เคียงเนี่ย โยมกนกพิชัยนาก่ำลังฟัง ก่ำลังดูอยู่ ศีลตานภาวนาเนี่ยเป๋นเบื้องต้นตี้เฮาจะอยู่ได้ ศรัทธาญาติโยม อาตมาภาพว่า โอ้ ศรัทธาญาติโยม อี่ป้ออี่แม่ ไปหันอี่ป้ออี่แม่ ตี้ไปดำหัวกั๋น โอ้ อาตมาภาพว่า โอ้ ศาสนากำสอนเฮายังอยู่อยู่เนี่ย เตวบุตรก็บ่นักเต้าใด แต่เตวดานั้น โอ้ นักเน่อ ศรัทธาญาติโยม อาตมาภาพขอเอาบุญกุศลตี้อี่ป้ออี่แม่ได้ทำนะ หื้อมันควบคุมไปเถิงลูกเถิงหลาน หื้อมันควบคุมอี่ป้ออี่แม่ หื้ออยู่ไปเมินๆ จ๋นเสี้ยงพระพุทธศาสนาเน่อ ศรัทธาญาติโยม จะได้ไปได้ไปตางไหน อยู่จ้วยกั๋นกระตุ้มฮุมฮีกั๋นไป จ้วยกั๋นเผ้ว จ้วยกั๋นกวาดกั๋นไป ศรัทธาญาติโยม กำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าเนี่ยมันดีอยู่แล้ว แต่มันก็มีขี้โคตกลงพ่อง อี่ป้ออี่แม่เข้าวัดต้องผ่อลานวัดหั้นกะ ก็ใบไม้มันก็หล่น เฮาก็ต้องเก็บ แต่ก็ต้องกวาด ถ้าตุ๊เจ้าบ่เก็บบ่กวาด มันก็จะรกลอ มันก็ธรรมดา อาตมาภาพกึ๊ดอย่างอี้นะ ตี้หันฮู้ตึงวันนี่ก็เป๋นขี้โค เป๋นขยะ ก็มีคนเก็บคนเผ้ว มันก็ดี ศรัทธาญาติโยมเนาะ ถ้าเฮาบ่เผ้วบ่กวาด มันก็จะรกไปติ๊กๆ อีกอะ โยมสุวรรณว่าจะใดเนาะ โยมแม่อนง โยมแม่อนงว่าจะใด โยมแม่สาวรักษ์ว่าจะใดเนาะ และโยมตี้ดูแลอาตมาทุกท่านทุกคน ตี้เปิ้นก็ได้บอกกล่าวได้เตือน อาตมาภาพก็น้อมรับ ศรัทธาญาติโยม มันเป๋นเรื่องธรรมดา ก็เอาบุญเป๋นตี้ตั้งอะ อี่ป้ออี่แม่เนาะ อย่างตี้อาตมามีศีลตานภาวนาเป๋นตี้ตั้ง คนเฮาเกิดมาแล้ว ศรัทธาญาติโยมตังหลาย ชีวิตเฮานั้นจะอยู่มั่นคงนั้น ก๋านดำเนินชีวิตเฮานั้นจะต้องมีหลัก ถ้าบ่มีหลักเนี่ย ศรัทธาญาติโยม มันก็ลำบากเน่อ อี่ป้ออี่แม่ ลำบากแต๊ๆ ศรัทธาญาติโยม ลำบากคือก๋านตี้เฮาจะดำเนินชีวิต ก๋านตี้เฮาจะอยู่รอดได้เนี่ย อาตมาภาพว่าเปรียบเสาเนี่ยมันความมั่นคงลอ เสาบ้านเสาจองเนี่ย ก็เลยบอกว่าเสาต้นตี้นึ่งเนี่ย ศรัทธาญาติโยม ก็คือมีความจริงใจ๋ ครอบครัวก็ดี เฮาอยู่ในหมู่หลายก็ดี เฮาอยู่ในพระพุทธศาสนา อยู่ในกำสอนก็ดี เฮาต้องมีความจริงใจ๋ ครอบครัวก็ต๋าม เฮาอยู่ตี้ไหนก็ต๋าม อยู่วัดก็ต้องมีความจริงใจ๋ต่อวัด ศรัทธาก็ต้องมีความจริงใจ๋ต่อพระคุณเจ้าตี้เปิ้นสั่ง ตี้เปิ้นสอน ตี้เปิ้นปฏิบัติดี บางคนนี่มันบ่อั้นหรอก ศรัทธาญาติโยม บางคนนะ บ่ใจ้คนทั่วไปนะ คนตี้มันอยู่ในแพะในป่าตี้มันออกมาปู๊น ขวายหมู ปู๊น อยู่ป๋ายดอย อยู่ปู๊น ตี้กำสอนพระพุทธเจ้าไปเถิงปู๊น ออกมาแล้วก็จะขี้ละ บ่มีความจริงใจ๋ต่อตี้อยู่ตี้กิ๋น เนี่ย ศรัทธาญาติโยม มันมีนะ ศรัทธาญาติโยม อาตมาภาพนึกเถิงว่า โอ้ ตี้มันเป๋นเรื่องเป๋นราวเดือดร้อนนี่ก็เพราะอะหยัง ศรัทธาญาติโยม โยมสมพรตื่นมาแล้ว ตี้มันเดือดร้อนก็เพราะอะหยัง มันก็เป๋นเรื่องธรรมะ มันมีตั้งแต่ในพุทธกาลมาแล้ว พ่อเตวทัตกับพระพุทธเจ้าฮะกะ เป๋นเปื้อนซี้กั๋นมาแต๊ๆ เกยอยู่เกยกิ๋นตวยกั๋นมา ศรัทธาญาติโยม พุทธเจ้ากับเตวทัตเนี่ย เกยอยู่ในชายคาฮ่วมอันเดียวกั๋นมา ปฏิบัติอันเดียวกั๋นมา เฮียนมาตวยกั๋นเนี่ย แต่ก่อนนะ อาตมาภาพก็เอาต๋ำฮานะมาอ่าน อ่านแล้วก็มาพิจารณา ตี้มันตึงวันตึงวัน ก็เพราะมันเป๋นอย่างเอี้ย ศรัทธา ก็คืออะหยัง ก็คือความอิจฉาริษยาของคน ศรัทธาญาติโยม สร้างเงื่อนไข สร้างอันนั้น สร้างอันนี้ มันเลยเดือดดาลกั๋น ถ้าเฮาใจ๊หลักกำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าป้อเฮาแล้ว เจื้อฟังกับป้อเฮา เจื้อฟังกับแม่เฮาสอนไว้ สิ่งเหล่านี้มันก็จะบ่เกิดขึ้น ตี้มันเดือดร้อนทุกวี่ทุกวันเนี่ย ศรัทธาญาติโยม เสาต้นตี้นึ่งก็คือความจริงใจ๋ อยู่ตวยกั๋นก็ต้องมีความจริงใจ๋ อยู่วัดก็ต้องมีความจริงใจ๋ อยู่บ้านก็ต้องมีความจริงใจ๋ เป๋นผัวเป๋นเมียก็ต้องมีความจริงใจ๋ บ่กึ๊ดทำร้าย บ่กึ๊ดอาฆาต บ่กึ๊ดบาดหมาง บ่กึ๊ดอิจฉาริษยาซึ่งกั๋นและกั๋น อันนี้คือความจริงใจ๋เสาต้นตี้นึ่ง เสาต้นตี้สองนั้น ศรัทธาญาติโยม เฮาก็ต้องหมั่นฝึกตน ฝึกใจ๋เฮา ฝึกก๋ายเฮา ฝึกใจ๋หื้อมีเมตต๋า ฝึกก๋ายก็หื้อจ้วยเหลือคนอื่น ศรัทธาญาติโยม สิ่งตี้เกิดขึ้นตุ๊กวี่ตุ๊กวันตี้อาตมาภาพกล่าวอ้างเบื้องต้นมา ตื่นมาก็หันเนี่ย ตื่นมาก็หันเนี่ย ก็เพราะหยัง เฮาต้องมาฝึกก๋ายและฝึกใจ๋เฮา ใจ๋เนี่ยมันเป๋นใหญ่เน่อ อี่ป้ออี่แม่ ญาติปี้น้อง ศรัทธาญาติโยม ต้านผู้ฟังของอาตมาภาพ โยมสมพรฟังเน่อ โยมกนกพิษชัยนา อันนี้อุบาสิกาผู้ใจ๋บุญเลิศในพระพุทธศาสนาแหมคนนึ่ง ศรัทธาญาติโยม โยมสมพรก็ดี โยมแม่อนง โยมแม่สาวรักษ์ก็ดี โยมแม่จงดีเขาก็ดี หลายคนลอ โยมแม่บัวพัดเขาก็ดี ตี้อาตมาภาพได้ฮู้ได้หัน ศรัทธาญาติโยมทุกวัดทุกวาเนี่ย เป๋นโยมตี้มีความจริงใจ๋ เหล่านี้น่ะ ทำหื้อศาสนาเฮาเนี่ยบ่ได้มัวหมอง ศรัทธา เฮาฝึกใจ๋เฮา ฝึกต๋นเฮา ฝึกต๋นเฮาคือพยายามจะมีก๋านความอิจฉาริษยาเกิดขึ้น เกิดขึ้นตางต๋าก็ดี เกิดขึ้นตางใจ๋ก็ดี เกิดขึ้นตางหูก็ดี ความริษยาเนี่ย มันเป๋นบ่อเกิดหื้อทำลาย พุทธเจ้าว่าหมั่นฝึกเน่อ หมั่นฝึกเน่อ และข้อตี้สาม เฮาก็ต้องมีความอดทนต่อสถานก๋ารณ์ ณ ปัจจุบันนี้ สถานก๋ารณ์ปัจจุบันเนี่ย อี่ป้ออี่แม่ เสาต้นตี้สามเนี่ย ต้องมีความอดทน เฮาได้ฮู้ เฮาได้หัน เฮาได้ยิน เฮาได้ฟัง แต่อาตมาภาพได้หันแล้ว ศรัทธาตี้เฮาไปดำหัวกั๋น โอ้ เต๋มวัดเต๋มวา เก้าอี้มีเต้าใดก็ตึงปอ เปิ้นตึงบ่จ่ม เปิ้นตึงบ่เดือด อันนี้มีความอดทนแต๊ คนเฒ่าน่ะ ผู้สูงอายุ อาตมาภาพตี้ไปหันกั๋นวันนั้นน่ะ ก็ขอบคุณโยมแม่ โยมป้อตังหลายตี้ไปร่วมกั๋นร่วมงานมัน เฮาต้องมีความ ข้อตี้สี่ เฮาเสียสละ เสียสละ ศรัทธาญาติโยม ความสุขก็ดี เสียสละปัจจัยจ้วยทะนุบำรุง โยมแม่อนงเขาก็ดี โยมแม่สาวรักษ์เขาดี ตี้จ้วยกั๋นเสียสละ โยมเจ๊หมวย แม่แก้วน้อย โยมสมพรเขาเนี่ย ป้อสมศักดิ์ แม่เพ็ญเขา โอ้ หลายคน ศรัทธา อาตมาภาพ ถ้าจารณาโยมแม่นงรักเขาก็ดี โอ้ นัก ศรัทธาญาติโยม ตี้อาตมาภาพได้ฮู้ได้หันเนี่ย เพราะฉะนั้นวิธีก๋านดำเนินชีวิตต้องมีหลัก นึ่ง เสาต้นตี้นึ่งก็ความจริงใจ๋ เสาต้นตี้สองก็หมั่นฝึกตนฝึกใจ๋ เสาต้นตี้สามนั้นก็มีความอดทนอดกลั้น เสาต้นตี้สี่นั้นก็มีความเสียสละ ศรัทธาญาติโยมเนี่ย ตี 5 แล้วนะ ศรัทธาญาติโยมเนาะ ตี 5 แล้วฮะ ศรัทธา ตี 5 แล้วก็เฮาก็จะได้เตสน์ธรรม ศรัทธาญาติโยม ศรัทธาญาติโยมตี้โทรหาอาตมาภาพ เฮาบ่หื้อใจ๊เวลานักเน่อ เบอร์ตี้โทรหาอาตมาภาพนะ ขอเมตต๋าจะไปโทรตี้เปิ้นเอาถ่ายทอดนี่เน่อ ศรัทธาตี้ฟังนะ ตี้ฟัง หื้อโทรมาตี้ 082 885 7225 เบอร์นี้เน่อ อ้ำกำเนาะ 082 885 7225 เนี่ย เบอร์นี้โทรเบอร์นี้ ถ้าจะโทรก็โทรเบอร์นี้ ศรัทธาญาติโยมเนาะ ตื่นหรือยัง ตื่น ตื่น ตื่นได้แล้วเน่อ ธรรมจะขึ้นแล้วนะ วิทยุก็สูญไปแล้วหั้น วุบวับ วุบวับแล้วหั้น เสียงวิทยุตี้วัดนี่สูญไปแล้ว อาตมาก็ว่าจะไปปิดก็จะเสียเวลาตรงนี้เนาะ ตะกี้นี่ดังจะดี บ่าเดี่ยวมันยุสูญไปละ ศรัทธาญาติโยม เฮาต้องย้ายขยับไปหน่อย บ่าเดี่ยววิทยุมันเริ่มตี 5 มันเริ่มเปิดกั๋นแล้วเหรอ โอ้ มันใก้กั๋น ศรัทธาญาติโยม สถานีนะ อาตมาข้าก็เต็งแป๋งขนาดอะ เออ ศรัทธาญาติโยมตี้ใผใค่โทรนี่นะ หื้อโทรเบอร์นี้เนี่ย 082-885-7225 เบอร์นี้โทรได้ เบอร์นี้โทรได้ เบอร์อื่นห้ามโทรเด็ดขาด เตื้อบางคน คนเฒ่า อาตมาเอาถามเบอร์ส่วนตั๋ว เออ เอามาโทรในรายก๋านบ่ได้นะ ถ้าจะโทรกับอาตมาภาพออกรายก๋านค่อยโทรเนาะ เอา นักเรียนว่าจะใด ผู้สูงอายุ โยมสมพรคงเข้าใจ๋เนาะ โยมแม่อนงก็ดี โยมแม่สวรักษ์ก็โย โยมแม่บัวพัดก็โย โยมเจ๊หมวยเขาก็ดี แม่เพ็ญเขาก็ดี จึงโทรหาอาตมาภาพ เออ เอาละ อาตมาภาพก็จะได้โทรแล้วฮะ ศรัทธาญาติโยมเนาะ เปิ้นจะหื้อโทรได้นะ เอา กดเป๋นไผ เอา เจริญปอน อยู่ตี้ไหน แม่ศรีวิไล สิริโย ป่าลาน ดอยสะเก็ด เจ้า แม่ศรีวิไลโทรมาก่อนเลยเนาะ ลองบอกอะ แม่ศรีวิไลเนาะ ศรีวิไล ฟังแต่เจ๊าแล้วแม่เนาะ เจ้า เออ ก็ได้อาตมา ฟังแต่เจ้ามาเปิดทีละเจ้า เออ ก็ได้เตศน์ธรรมเน่อ เน่อ เจ้า แม่ตั้งใจ๋ฟังธรรมเน่อ วันนี้จะทำกรรมมาเตศน์นะแม่เน่อ อ๋อ เนี่ย ยินดีนะแม่เน่อ เจ้า เจริญปอน อ้าว เจริญปอน เจริญปอน นมัสก๋านเจ้า พระครู แม่หยัง แม่พรกา เออ เขานั่งท่าโทรเนาะ แม่พรเนาะ เออ ใช่ค่ะ ฟัง เอ๊ะ ค่ะ โทรมาจอ เออ โอเคเน่อ ได้เตศน์ธรรมก่อนเน่อ เจ้า เจ้า เจริญปอน สานี่เปิ้นลอง ศรัทธาญาติโยมยังบ่หื้อโทรเตื้อเน่อ อั้น สำเร็จขึ้นแล้ว ศรัทธาญาติโยมเนาะ เออ ศรัทธาอี่ป้ออี่แม่ตื่นได้แล้วก้า ฟังเตศน์ฟังธรรมเน่อ ฟังเตศน์ฟังธรรมในแม่เน่อ ตื่นได้แล้ว เอา บ่ต้องโทรแล้วเน่อ ป้อแม่เน่อ อาตมาภาพจะเตศน์ธรรมแล้วนะ จะขึ้นแต้นแล้ว จะขึ้นแต้นแล้ว ศรัทธาญาติโยม แม่ศรีวิไล ป่าลาน ดอยสะเก็ด โทรมาแล้วเนาะ กำฟังเน่อ แม่ศรีวิไลเนี่ย แสดงว่ามีคนฟังอยู่ ท่านไวติกา พรชัย ชุมพร ศรัทธาญาติโยม ฟังตี้อยู่จังหวัดชุมพร จะมาขึ้นมาเอี่ยวเจียงใหม่ก็นิมนต์เน่อ อาจ๋ารย์เน่อ อาตมาผมว่าจะไปแอ่ว โอ้ ไก๋เลย นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัทธะโว ดูราสัมโพธิสัตว์ตังหลาย ตังญิงจายมวลหมู่ ตี้ปากั๋นฟังธรรมตังสถานีวิทยุ คลื่นสีขาว ปากั๋นจดจ๋ำจื้อไว้ เอาเป๋นไม้เต๊าสอนใจ๋ ลำดับไป ไปนาบัดนี้แด่เต๊อะ กิตาตังอุมานิเล่า เบื้องเมื่อพระพุทธเจ้าจินมารสำราญอยู่ในแก้วกู่เจตนาอาราม ในวันนั้นผู้ใดได้อ่านใจ๋ก็จมจื้น ป๊นจากตุ๊กข์หมื่นตุ๊กข์ตังหลาย หื้อหนีหาย ภิกขุตังหลายมวลหมู่แวดอ้อมอยู่ เป๋นปฏิบัติตังมาจากก๋านกล่าวอวดเถิงเรื่องกามุสัตตาติตนาพุทธเจ้า ต๋นนาเป๋นตี้เล่าสัพ ปัญโญ อันเหตุควรเตสนาสอนหมู่สัตตามวลหมู่ หื้อป๊นจากความทุกข์อันเกิดมีน้อยใหญ่ในโลกใต้สงสาร ปะจินนาปานต๋นองอาจได้โอกาสเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย อันหมายกล่าวแก่ได้แก่ก๋านกระตำ ผู้ใดได้สร้างกรรมก้าหยาบย่อมเป๋นบาปกาดี เป๋นตางบ่ดี โดยร้อยกับก๋านสร้างกรรมบ่ดี กรรมดีไว้กับต๋นกับต๋น มันก็จะเป๋นมงคลล้ำเลิศ บาปร้ายก็บ่โดยได้ละวี กรรมบ่ดีบาปเจ้า ดังพระพุทธเจ้าสั่งสมภารอดีตการแต่ก่อน เป๋นตี้ไว้มีพระเวสสันดรนะ กับสมณอ่อนน้อยงามจื้นจ้อยสองคน เจ้าจารีกั๋นอาจนั่งมัตตีหนอดเนา เขาป่าเซาตรงต๋ามสวนสององค์คำปี้น้อง เข้าสู่ห้องดงดานกระตำก๋านนาอ้าย แดดมันก็ฮ้อนเหลือหลาย จุ่งควายเปือกเท้า ควายเท้าไปไถนา ส่วนนาควายป่าลาไม้เอา หายใจ๋เศร้าเร่ร่อน จักถอดอนหลีกเลี่ยง สองกุมารก็มีความกดหมาย เปียบไม่ได้แล้วก็ฟาดควาย ไม้หมาดเหลือดายเลือดเป๋นสายย้อย ดังกล่าวถ้อยเป๋นปี กรรมบ่ดีสร้างไว้ มันเป๋นปาปกรรมมัวดำ หื้อสององค์คำปี้น้อง เกิดในอยู่ห้องเมืองคน กรรมบันดลแต่เก่า หื้อควายเต้าปุ่มลาม เกิดเป๋นสุขโศกาพราหมณ์ ก้าหยาบกิ๋นเหม็นสาบปันปี ขอสร้างเสหนอดเนา มาเป๋นข้าใจ๋มิตรตา ขอสองขาดได้แล้ว กรรมบ่ขาดแคล้วหนีไปแล้ว ตี้ต่อหน้าพระเจ้าฟ้าออกกำ ย้อนว่าปาปกรรมแต่เก่า อันหนอสองเต้ากุมารสองขากระตำแต่ก่อน บาปก็บ่ฮ้อน หนีอายอันตี้ได้ตี๋ควายปู่เต้า กรรมเก่าเล่าหยาบร้าย โดยตอบไส้ละวีกรรมนั้นนา มีแต่แต๊บุญมีแน่ เป๋นหมายต้านตังหลายมวลหมู่ จุ่งอ้างอู้ต๋ามต๋าม ส่วนพระองค์คำเจ้าฟ้า กันหนอพันนาพราหมณ์หยาบจ๊าปารา ขอกัณหาจารีได้แล้ว ตี๋บ่วายก็ความโกรธไม่สันใด เต้ามีใจ๋จมเจิญ ปีติตื่นเจยบาน หวังเอาโพธิญาณปิ่นเกล้า เป๋นพระเจ้าโปรดโลก ดับทุกข์โศกมันไป เป๋นตี้อาศัยแก่โลกตังสาม บัดนี้แลนา อันว่าบุญกรรมนั้นเล่า นักปราชญ์เจ้าแต่ต๋ายเต๊อะ ศาสนาเป๋นคาถา ญาติสัง วัตเตปิสัง ตาติสัง ลัพพเต พลัง กัญญาณกาลี ญาณัง ปาปะกาลี จะปาปะกัง ดังนี้เป๋นบุคคละ ยิ่งใจ๋หนุ่มเต้าหว่านนา หว่านเม็ดข้าววงดิน แล้วก็ย่อมมีจิตงอกเงย เป๋นนาข้าวออกดังไม้ ข้าวก็ก๋ายเป๋นหญ้าออกต๋ามป่าดงดี ได้กระตำก่อสร้างบาปก็บ่ห่างเสียต๋น เป๋นมงคลประเสริฐ ปาหื้อเกิดเจยบาย ก๋านสร้างบาปถ้อยลาย บาปก็จะไล่ละวี หื้อได้ทุกขีไม่มา ตั้งแต่จาติปัจจุบัน หื้อได้อันจัดหนีกั๋นต๋าย นี่เมืองคนย่อมเอาต๋นไปนรกเดือดอบาย เสวยตุ๊กข์หมายเอาไม่ตุ๊กข์ค่ำเจ้า เกิงกี่สวัสดีจื้นจอย ตุ๊กข์จ่องห้อยปักคำ เกิดจากกรรมแต่ใด อันสร้างไว้ใผมันจักดุจดันตอบใส่ ได้อ้ายและดี ยามบุญมีมาไขว่ ย่อมจักได้เจยบานนา ยามบาปอ่านมารอด ย่อมถอดออดตาหน้าใจ๋ บ่มีภัยจักอาจบัดนี้นา ตัดขาดจากเวรกรรม ดังพระองค์กำกล่าวจี เป๋นดังนี้หมายต้านตังหลาย มวลหมู่อันนั่งอยู่ฟังธรรมตังสถานีวิทยุคลื่นสีขาว จุ่งจ๋ำจื้อไว้ เอาปื๊นหมายไตสอนใจ๋ หื้อหลีกหนีไก๋ตังบาป เอาต๋นหาบตังบุญนา หื้อหนุนเจิญจะใจ๋ มีศีลไว้ฮักษา ภาวนาค่ำเจ๊า หื้อไต่เต้าไปดี ศรัทธาเหย ตังหลายมวลหมู่อันนั่งอยู่ฟังธรรมตังสถานีวิทยุคลื่นสีขาว ยังมีกรรมแถมประก๋านนึ่ง เมื่อมีคนหนุ่มเฒ่าหญิงจาย ได้ความนา กาลพรากต๋ายจากเมืองคน ละคาบต๋นเอาไว้ในโลกใต้ หญิงจายก็เรียกว่าตี้ต๋ายว่ามรณกรรม หากเป๋นกรรมแต่ไต้สืบกั๋นไว้ นานามนุษย์คนเฮาตังหลายหญิงจาย อันเกิดแก่เจ็บต๋าย พลัดพรากบ่เว้นจากคนใด พ่องก็ต๋ายตั้งแต่น้อยเป๋นละอ่อนแลนา พ่องก็ต๋ายยามหนุ่มสีหน้าจุ้มมีวัน พ่องก็ดับขันธ์ อายุรอดแก่เฒ่า จรา อันว่าคนนามรณะนั้นเล่า จักเป๋นนักปราชญ์เจ้าไขกำว่าเป๋นกรรมแต่ไท้ สร้างไว้ใผมันมาตวยตัน ตอบใจ๊ได้ฮ้ายและดี พ่องก็ต๋ายหนีความนาย้อนนา เปิ้นฆ่าวางไว้ พ่องก็ต๋ายก๋วยกาด ย้อนพยาธิในต๋นจุ่ม ลางคนไม้บอดบ่เกิดรอด อเวจียกาลีบอดน้อย ไปลักของคนอื่นนา โต้ษปันหมื่นบอดหลาย เปิ้นยับใส่ในคอกบ่ได้ออก เต๊าต๋ายพ่องใจ๋กล้าหยาบแต่เล่า ป้อแม่เจ้าจะจรเยียะหน้างอน โกรธเคียดกิ๋นยาเลเนต เป๋นผีพ่องก็หลบหนีหลีกเว้นศีล อาเจียนหนีหาย เซาะเหี่ยวไม้ตั้งจู๊ติดเอดส์อยู่ เป๋นดีกั๋วปาอื้อตั๋วไม่มาด ยาบ่อาจจักหาย มีแต่ต๋ายสันเดียวนักจา พระเจ้าเดียวบอกว่ากองอันนี้มันเป๋นกรรม ใผได้กระทำก็จักได้สันนั้นดีๆ กรรมนั้นมีหลายหลาก มีนานาต่างๆ บ่อาจจักนำมาบอกได้ ตี้เป๋นหมายต้านตังหลายเหย ใฝ่ฟังธรรมกำลำดับมา ผู้ใดแก่เฒ่า กรรมนั้นย่อมเป๋นบาปมัวดำ มาต่อตำตอบใจ๋ ได้ตกไหลเกืองเกกั๋น ผู้ใดกระทำแต่กรรมดีมากกว้าง บ่อาจอ้างศีลธรรม ได้ใส่กรรมใจ๋ใจ๋ ปาหื้อได้เจยบานต้านตังหลาย ได้สุขสำราญจื้นจอย ดังไฟห้อยปรารถนา กั๋นกะลาต๋ายจากเมืองคน ย่อมเอาต๋นไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์ ไปปันไปรอดจั๊นฟ้ารอด นิรปานบ่จ๊าแลนา นิติตังกิริยา อันคือว่าทำกรรมก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม อี่ป้ออี่แม่ศรัทธาต้านผู้ฟัง ได้ 1 ชั่วโมง 10 นาทีละ อยู่กับ เอ้ย ได้ 40 นาทีละศรัทธาญาติโยม เฮาเข้ารายก๋านตี 4 ครึ่ง ศรัทธาฟังตั้งแต่ตี 2 มาเนาะ อาตมาภาพใจ๊เวลาบ่เมินตี้เตสน์น้ำเตสน์ธรรม กั๋วอี่ป้อแม่รำคาญ โยมสมศรีใจบุญก็มาละหั้น โยมสมรเขตติวัน โยมวาสนาก็มาละ ตื่นกั๋นหมด คงจะไปปั่นรถถีบกั๋นกั๋นแล้วเนาะ ศรัทธาญาติโยม อาตมาภาพได้เตสน์น้ำเตสน์ธรรม หื้ออี่ป้ออี่แม่ได้สดับรับฟังกั๋น ก็ได้จบไป อย่างตี้อาตมาภาพว่าคนเฮานั้น ศรัทธาญาติโยม องค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น เปิ้นได้สอนว่าหื้อเฮานั้น ก๋านสร้างคุณงามความดีนั้น มีหลายอย่าง เปื้อเฮาสร้างแล้วเฮาจะได้เกิดตี้ดี ศรัทธาญาติโยม ได้เกิดเป๋นเตวดา คนเฮาเนี่ยได้เกิดเป๋นเตวดาได้ เป๋นเตวบุตรได้นะ ถ้าป้อจายหมั่นสร้างคุณงามความดีก็ได้เกิดเป๋นเตวดานะ เตวบุตร ถ้าป้อจายป้อญิงทำแล้วก็จะเกิดเป๋นเตวดา ศรัทธาญาติโยม คนนั้นจะต้องมีศีล ศีลนั้นเต้าอั้นตี้จะทำหื้อเฮานั้น มีความสุขความเจริญ ศีลน่ะมันมีหลายอย่างหลายข้อหลายอัน ศีลพื้นฐานนั่นก็คือศีลห้า ตี้เฮาได้ฮับกั๋นเมื่อมีก๋านมีงานบ้านศพบ้านซาก ขึ้นบ้านใหม่ เป๊กตุ๊บวชพระ ศรัทธาญาติโยม นะ มีหลายอย่าง ศีลตี้สอง คนตี้ไปนุ่งผ้าขาวไปนอนวัดก็ศีลแปด ศีลต่อไปนั่นก็เป๋นศีล 10 เป๋นศีลสามเณร นะ เปิ้นก็มีของใผของมัน ศีลตุ๊เจ้าก็ 227 ศรัทธาญาติโยม เพราะฉะนั้นคนตี้ปฏิบัติเนี่ย ศรัทธาญาติโยม จะต้องได้เกิดเป๋นเตวบุตรเตวดาแน่นอน เฮาต้องมีความมั่นคงต่อกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ถ้าเฮามีความมั่นคง มันก็จะแตกแหงแบ่งแบ้กั๋นไป ศาสนาเฮาก็จะหายสูญหายไป มีแต่คนมุ่งทำร้าย คนตี้จะทำนั้นมันน้อย มีแต่คนมุ่งทำร้ายนัก ศรัทธาญาติโยม อี่ป้ออี่แม่ศรัทธาต้านผู้ฟังตังหลาย ศีลเนี่ยเป๋นข้อเบื้องต้นตี้เฮาจะต้องมี อย่างแต่เจ๊าเนี่ย ศรัทธาญาติโยม อี่ป้ออี่แม่ตี้ลุกบ่ตันก็ดี ตี้ฟังสามเณรอารักษ์บ้านสันเมืองก็มี ธรรมนั้นจื้อว่านางปัจจารา ศรัทธาญาติโยมตังหลาย นางปัจจาราเนี่ย ศรัทธา มันเป๋นลูกเศรษฐีก่อนนะ ศรัทธาญาติโยม นางปัจจาราเนี่ยเป๋นลูกเศรษฐี เป๋นลูกตี้ฮักของป้อของแม่ ความฮักของป้อของแม่เนี่ยมันนักหนาปาป้านกั๋น ศรัทธาญาติโยม ลูกบางคนนั้นมันบ่ได้ฮู้หรอก อย่างมีกำกรบทนึ่งอาตมาภาพจ๋ำได้ต๋ามตี้ได้ไปหั้นไปนี่ บอก เปิ้นบอกว่าพระคุณแม่น่ะเลิศฟ้ามหาสมุทรนี่แหละ พระคุณแม่นั้นสูงสุดมหาศาล พระคุณแม่เลิศฟ้าสุธาธาร ใครจะปานแม่ฉันนั้นไม่มี เนี่ย ป้อแม่น่ะมันก็ฮักเฮา องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นได้สอนเฮาน่ะ หื้อมีความกตัญญูฮู้คุณ ฮู้ในก๋านทำบุญสร้างบุญสร้างกุศล แต่ในธรรมเรื่องนางปัจจารานั้นน่ะ ศรัทธาญาติโยม ไปหลงใจ๋ ไปหลงใจ๋มันก็คืนยากน้อย ถ้าไปหลงใจ๋มันคืนยาก แต่ถ้าไปหลงหนตางเนี่ยมันคืนง่าย ศรัทธาญาติโยม นางปัจจาราคนนี้ ศรัทธาญาติโยม เป๋นลูกเถิงเศรษฐีนะ อี่ป้ออี่แม่ เป๋นเจ้าคนนายคนนะ ป้อแม่นะ โอ้ ทะนุถนอมเลี้ยง ยุงบ่หื้อได้ขบ ไฮบ่หื้อได้ไต่ เหมือนลูกเฮาบางคนน่ะ ก็ศรัทธาญาติโยม ข้าวน้ำเตาะบ่หื้อได้เดือดร้อนน่ะ ก็ สุดท้าย บ่ได้เบี้ยบ่ได้สักอย่าง สร้างหื้ออี่ป้อ สร้างหื้ออี่แม่น่ะเสียอกเสียใจ๋ เปิ้นจึงบอกว่า คนเฮานั้นน่ะ ลูกถ้าเป๋นลูกตี้ดี ก็จะเป๋น ถ้ามีลูกตี้ดีก็จะเป๋นมงคล ศรัทธาญาติโยม มันจะเป๋นมงคลหรอ ถ้ามีลูกตี้ดีมันเป๋นมงคล จูงป้อจูงแม่ ไปสร้าง เอาป้อเอาแม่ไปทำบุญ เอาป้อเอาแม่ไปดำหัวหั้น เอาป้อเอาแม่ไปวัดวาอาราม เอาป้อเอาแม่เนี่ยไปฟังเทศน์ฟังธรรม ไปสร้างบุญสร้างกุศล ลูกบางคนนี่มันบ่ได้เรื่องหรอก ศรัทธาญาติโยม จูงป้อจูงแม่ขึ้นโรงพัก ขึ้นบ้านแก่บ้านแคว่นปู้น ลูกตี้ดีแล้วก็ป้อแม่บ่สบายก็เอาป้อแม่น่ะไปโรงบุกโรงพยาบาล เนี่ยเป๋นลูกตี้ดี ศรัทธาญาติโยม ส่วนลูกในธรรมนางปัจจารานี่น่ะ ศรัทธาญาติโยม พุทโธ ป้อแม่ฮักมันเนี่ย อันนี้ก็ไปหลงฮักคนเลี้ยงแมวน่ะเนาะ มันต๋ามรอด ศรัทธาญาติโยม ไปหลงฮักคนเลี้ยงแมว ไปเป๋นหลงฮักคนตี้บ่ฮู้ว่าเปิ้นอยู่ตี้ไหน นอนตี้ไหน เป๋นลูกหลานใผตานเต้า มาเป๋นคนใจ๊ ป้อแม่ห้ามก็ฟัง ป้อแม่ห้ามก็ฟัง หลงอยู่หั้น ศรัทธาญาติโยม เปื้อฮู้คิงน้ำปิงปอจะแห้งแล้วเนาะ โยมสายฝนแม่หลวงเนาะ จันทร์กูนะ น้ำปิงปอแห้ง ศรัทธาญาติโยม โอ้ ป้อแม่ห้ามก็เย้ยก็ดี หนีตวยกั๋นก่ะ ในธรรมมันว่า หนีตวยกั๋น หนีไปกั๋น ไปอยู่ในแพะในป่าปู้น ท้ายตี้สุดก็ได้เกิดลูกมา เกิดลูกมาก็บ่เกยเยียะก๋านสักเตื้อเนี่ย บ่เกยตัดหลัวสักเตื้อ บ่เกยดัง นึ่งข้าวเป่าไฟสักเตื้อน่ะ มันต้องมีคนใจ๊เยียะหื้อหมดอะ ป้อแม่ใจ๊ คนใจ๊เยียะหมด บ่ได้ตองเต๋าแก๊สหรอก เพราะมันมีข้าวตุ๊กละ ศรัทธาญาติ ได้เป่าไฟนึ่งไฟหน้าก็มีก้าหมิ่นนะกะ หม่อมดำหน้าดำหมด ศรัทธาญาติโยม ก็อดทนอยู่กับลูกกับผัวอยู่หั้นน่ะ ท้ายสุดก็ได้ลูก ก็เลยปรึกษากับลูกกับผัวซะ จ๋นผัวปิ๊กไปอยู่กับป้อกับแม่กับป้อเศรษฐี ก็บ่ไป กั๋วป้อเศรษฐีด่าหัวตุ๊กเขยอะ ท้ายสุดท้ายก็ลักไปเหรอ เนี่ย ลักปิ๊กบ้าน ลักปิ๊กเมือง สุดท้ายลูกผัวเปิ้นปิ๊กมา เยียะก๋านปิ๊กมา อันแม่ก็เซาะหาปลาก็ตวยก็ไป สุดท้ายก็ไปต๋ายก๋างแพะก๋างป่าเนาะ ศรัทธา อันนี้คือกรรม กรรมตี้ได้สร้างไว้ มันบ่หนีจากกรรมนะ ศรัทธาญาติโยม ปาลูกเปิ้นหนี สุดท้ายก็ไปต๋ายอยู่ก๋างป่า เมียก็เลยปิ๊กบ้าน เออ ไปบ่เถิงบ้านนะ ลูกเต้าสองคนนะ ต๋ายไปหมดเหรอ ตั๋วนึ่งก็นกเอาไปกาบไปหั้นเนาะ ตั๋วนึ่งก็ตกน้ำต๋ายไปหั้นเนาะ ศรัทธาญาติโยม เหลือก็ตั๋วล่อนจ้อน เหลือก็ตั๋วล่อนจ้อน ศรัทธาญาติโยมเนาะ ไปหาเซาะหา เออ เปิ้นนึกว่า กรรมใผกรรมมัน ยังกัมมังกะริสสามิ กัลยาณังวา ปาปะกังวา เนี่ย ตัสสะทายาโท ปะวิสสามิ เราทำกรรมใดไว้จะเป็นบุญหรือว่าจะเป็นบาป เราจะเป็นทายาท คือจะต้องรับผลของกรรมนั้นไป กรรมนั้นก็ตามสนอง ป้อแม่ต๋ายหมดเหรอ หมู่เปิ้นไปเอาไป ป้อแม่เปิ้นไปเผา เซาะหาป้อไปก็เลยถามเปิ้นไง เออ บ้านหลังนี้มีไหนให้อะ มันหนีไปอยู่เมินกับเปิ้นบ่ฮู้จัก ศรัทธาญาติโยม ใน โอ้ เปิ้นต๋ายไปแล้ว ค่าย ลมมาแต่ว่า บวชใจของวัดเจดีย์แม่ครัว ตำบลหนองหาน อำเภอสันทราย จังหวัดเชียงใหม่ เนี่ย เปิ้นถึงบอกว่า ถ้า เออ อะหยังจะเกิดกับตั๋วเฮา ต้องมีสติ ประชาสัมพันธ์ ปัญญา คุณาธร เกิดกับเนื้อ วัดเจดีย์แม่ครัว สมพร โดย ถ้ามี เชิญชวน สติปัญญาเกิดกับเนื้อกับตั๋วเฮา พิธีมอบบัตร น้ำบ่ไหลตก รดน้ำดำหัว และพิธีปิดค่ายบวชใจ ในวันที่ 3 พฤษภาคม 2569 นี้ เวลา 9 นาฬิกาถึง 15 นาฬิกา สำหรับท่านที่จะร่วมโมทนาเป็นเจ้าภาพ ก็ขอเชิญชวน เหลือเวลาอีก 2 วัน ยังโทรเข้ามาได้ หรือโอนบัญชีธนาคารกรุงไทย ชื่อบัญชีศูนย์ศึกษาพระพุทธศาสนาวัดเจดีย์แม่ครัว หมายเลขบัญชี 375 018 2272 315 078 018 2272 เออ ตามอัธยาศัย ยังเหลือเวลาอีก 2 วัน ถ้าจะติดต่อ ก็โทรเข้ามาที่หมายเลข 084 117 5221 และวันที่ 4 พฤษภาคมก็จะเป็นวันลาสิกขา ทั้งพระภิกษุ สามเณร และศีลจาริณี เออ แม่ชีพราหมณ์นี่ลาก่อนแล้ว เออ วันที่ 3 เออ วันที่ 3 ลาก่อน วันที่ 4 ก็เหลือแต่สามเณรกับ ซึ่งเป็นวันสุดท้ายจริงๆ วันรองสุดท้ายวันที่ 3 นี้ก็ขอเชิญชวนมามอบเกียรติบัตรนะ แล้วก็รดน้ำดำหัวกัน รวมทั้งทำพิธีปิดค่ายบวชใจอย่างเป็นทางการ โดยทั่วถึงกัน เอาละ โมทนาเป็นอย่างยิ่ง ตอนนี้ก็เข้ามาสู่เนื้อหาสาระของธรรมะในรายการธรรมทัศน์กันเลย ต่อจากเมื่อวาน วันนี้น่าจะจบ เรื่องสานุสามเณร โอ้ เมื่อวานนี้โดนหักคอ แม่เก่า แม่เก่า แม่เก่าสมัย แม่เก่าสมัยก่อนนะ แม่เก่าสมัยก่อนคือเป็นแม่ในอดีต แล้วก็ชาตินี้ก็มาเกิดเป็นยักษ์ ยักษิณี อยู่บนสวรรค์นู่น ยักษิณีนี่ไม่ใช่ธรรมดานะ อยู่บนสวรรค์ ชั้นจาตุมมหาราชิกา เป็นลูกน้องของท้าวเวสสวรรณ ท้าวเวสสุวรรณ ท้าวทัตตรัตน์ มันมีสี่องค์อะ ในจาตุม สวรรค์ชั้นจาตุมอะ เป็นยักษ์กั๋นทั้งนั้นเลย แต่เป็นครั้งแรกในรอบปีครับ เป็นครั้ง โอ้ นี่เห็นไหม เห็นไหม อานิสงส์มาแล้ว อานิสงส์ฝนตกนี่นะ โอ้ มันทำให้ชุ่มฉ่ำเลย PM 2.5 ก็คงจะหายหมดแล้ว มันกลัว มันกลัวฝน มันกลัวฝน โอ้ ดีใจ ดีใจ เชียงใหม่ก็เหมือนกัน บนดอยสุเทพนี่ ฝนตกทุกวันอะ ตอนนี้นะ ถึงจะไม่ตกมากก็ยังดีอะ ก็ยังพอชุ่มเย็นชุ่มฉ่ำ ตอนกลางคืนก็ต้องห่มผ้านะ เวลานอนต้องห่มผ้า เนี่ย ศรัทธาญาติโยม แม่พรก็ว่าสาย ฟังอย่างสายฝนก็ยังได้ อาตมาภาพก็แป๋งมาจาก มันตั้งสถานีมันใก้กั๋น ศรัทธาญาติโยมเนาะ ก็ไล่ไปตี้อื่นก็ได้เนาะ ตึกตี้ไหนหั้น เนี่ย ถ้าศรัทธาญาติโยม ในธรรมนี้เปิ้นก็บอกว่า เปิ้นก็ได้อ้างอิงเมื่อครั้งพุทธกาลนะ ศรัทธาญาติโยม ก็มีเจ้าจารีกัณหา ศรัทธาญาติโยม ลูกพระเวสสันดร นางมัทที เปิ้นได้ไปสร้างบุญสร้างกรรมไว้ สร้างบุญตึงสร้างตึงกรรม ศรัทธา ครั้งนึ่งเนี่ย จารีกัณหาเนี่ยเกิดเป๋นลูกจาวนา ได้เอาควายปุ๊บปวกเผ้าเนี่ยไปไถนา ศรัทธาญาติโยม ควายเฒ่า ศรัทธาญาติโยม ไม้เฆี่ยนไม้ตี๋เลือดฮะ เลือดห้าม ศรัทธาญาติโยม อี่ป้ออี่แม่ ต้านผู้ฟังตังหลาย ควายมันจ๋นปอเยียะก๋านปอบ่ไหว แดดก็ฮ้อนเอ ศรัทธาญาติโยม จารีกัณหาตี้เกิดเป๋นลูกจาวไฮ่จาวนา แห่งจาตินึ่งก็ไม้เฆี่ยนตี๋ สุดท้าย ศรัทธา อี่ป้ออี่แม่ ควายเผือกเฒ่าตั๋วนี้นะ ก่อนจะต๋าย อาฆาต เจ้าจารีกัณหาละอ่อนสองคนเนี่ย ก็เลยได้เกิดเป๋นปู่ชูชกแหมจาตินึ่ง ไปขอลูกของพระเวสสันดรกับนางมัทที คือจารีกัณหา ได้แล้ว เปิ้นหื้อแล้ว เอาไม้เฆี่ยน เอาไม้บุบ เอาไม้ตี๋ฮะ ศรัทธาญาติโยม แต่เจ้าพระเวสสันดรนั้นก็บ่ได้ย่อท้อ อี่ป้ออี่แม่ ต้านผู้ฟังตังหลาย เพราะเปิ้นต้องก๋าน ก๋านป๊นจากความตุ๊กข์ความยากตังหลาย สร้างโพธิสมภารของเปิ้น ก็เหมือนตี้อาตมาอู้ตะกี้เนี่ย ศรัทธาญาติโยม นางปัจจาราได้เสียสติละ ได้กลับมีสติ ได้ฟังน้ำฟังธรรม ได้เกิดปิ๊กสติเหมือนเดิม ก็เลยได้เป๋นจาอี้ ศรัทธาญาติโยม ก็จึงได้เป๋นคนดั้งเดิมต่อไป อี่ป้ออี่แม่ ศรัทธาญาติโยม เพราะฉะนั้น หมู่เฮาต้านตังหลายนั้น ก็หื้อหมั่นตั้งอกตั้งใจ๋ สร้างบุญสร้างกุศล อดทนเอา อดทนเอา อย่างตี้อาตมาว่าตะกี้นะ มีความอดทนอดกลั้นเอาเต๊อะ ศรัทธาญาติโยม ตื่นขึ้นมาก็หันเรื่องนั้น เฮาก็พอๆ มันผ่านๆ เหียเนาะ อย่างใดก็ดี อาตมาภาพขอบคุณอนุโมทนาครอบครัวพรอำพุนจากปากน่าน และโยมกัญญา จานะ บ้านตุ้งเซี่ยว พร้อมด้วยครอบครัวตี้ได้บริจาคให้อาตมาเป๋นกัณฑ์เทศน์ โยมอินทร์ บุญยืน บ้านต้าเกียน แพะป่า เจียงใหม่ แม่เทียมจันทร์ เวียงป่าเป้า แม่นวล ลำปาง เจ๊มวย บ้านแม่แก้ดน้อย และโยมสมพร รัตนัง ป่าเหมือดเน่อ ศรัทธาญาติโยม เอาละ ศรัทธาญาติโยม คนเปิ้นเข้าโทรก็โทรเนาะ เปิดโอกาสหื้อโทร ศรัทธาโยมโสภา ชัยกิแล โทรมาตี้เบอร์ 082 885 7225 082 885 7225 เอา ใผก็โทรก็โทร เอา คนดูตางเฟซตางไลน์ก็นักขนาด ก็เดี๋ยวก็จะได้ไปบิณฑบาต แต่โยมโสภา ชัยกิแล เลี้ยงหลานอยู่กะ เอ้า อยู่ตี้ไหนก็โทรมาเน่อ อยู่ตี้ไหนก็โทร ถ้าบ่โทรก็จะอู้ธรรมะต่อ ถ้าจะบ่อู้ ถ้าบ่มีใผจะอู้ธรรมะต่อ เอา จะหื้อแหมสัก 1 นาที โทรมา เอา โทร 082 885 7225 โทรมาก็จะได้อู้กั๋นต่อเนาะ 40 เน่อ โทรมา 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 เจริญปอน อาจารย์ครับ เอ้า หลวงพ่อว่าไง อากาศแปลกๆ เนาะอาจารย์เนาะ เออ อาจารย์มันแปลก อากาศนะ แปรปรวนอาจารย์ ไม่เหมือนธรรมชาติเลย ใช่ ใช่ ที่โน่นหนาวหรือเปล่า หรือว่าร้อน ช่วงนี้มันเย็นๆ ตอนเช้าเนี่ย คืนร้อนอะ เมื่อคืนร้อนเลยเนาะ ตอนเช้านี่เย็นๆ อย่างนี้ ก็ให้ระวังสุขภาพเนอะ ดูแลเนอะ ผมไม่ได้ดีแล้วอะ 80 พอดีแล้วมั้ง เออ ดูแลนะ มา 2 เดือน ดูแลนะพ่อนะ นมัสการครับอาจารย์ ขอบคุณนะครับ เจริญปอน สายต่อไป เจริญเจ้า ขอนมัสการท่านพระครูเจ้า แม่ไล แม่ไล เจ้า เออ แม่ไลยังจ๋ำกั๋นอยู่เนาะ ฮะ จ๋ำกั๋นอยู่เนาะ จ๋ำก่ะเจ้า บุญรักษาแม่เน่อ เจ้า ขอกำลังใจ๋หื้อครูบาอาจารย์ครูเจ้าเน่อ เออ ขอบคุณนักๆ เน่อ เจ้า อาจารย์เจ้า เจริญปอน สายต่อไป เจริญปอน ไหว้สาเจ้า ว่าจะใดแม่น้อย วันนี้วันพุธ วันตี้ 4 พฤษภาคมเนาะ เป๋นวันเกิดของอาจารย์อ้วน เปิ้นจื้อหยังแต๊น่ะ สุคนธรเนาะ เจ้า ยายน้อยก็ขออวยพรหื้อต้านสุขภาพแข็งแรง แข็งแรง อยู่ก้ำจูศาสนาไปเมินๆ เน่อเจ้า ขออยู่ดีมีสุขเน่อเจ้า ไหว้สาเจ้า เจริญปอน สายต่อไป เจ้า สายต่อไป 082 885 7225 ก็ เฮาก็จะมาอู้ ถามว่าอยู่ตี้ไหน โยมก็บอกว่าอยู่ตี้หั้นตี้นี่ ฟังแล้วเป๋นจาใดโยมก็เล่าไปเนาะ สายต่อไป เจริญปอน เจริญปอน ได้ยินแล้วนะ เจริญปอนหนึ่ง กราบไหว้สาเจ้าท่านพระครู โอ้ อยู่หน่อยเว้ย แม่สีทอน เออ แม่กะ เออ แม่สีทอน มันบ่ได้ยินตะกี้อะ มันเสียงคุกคุกคักคักอย่างโง่ แม่ของ แม่ของว่าจะใด บ่ว่าใดอะ ฟังอยู่เน่อเจ้า ปอยหลวงม่วนเนาะ เจ้า แม่สาวรักษ์มาว่ะปอยหลวง ฮะ แม่สาวรักษ์มาว่ะปอยหลวง วันนี้เปิ้นไปธรรมะนะ เออ ว่ามันเปิ้นมา ปอยหลวงเปิ้นมาก่อ เจ้า ไปธรรมะประจ๋ำเดือน เจริญปอน จบข่าว เจริญปอน เจริญปอน จ๋า ฮาย อยู่ตี้ไหน อยู่เสริมงาน แม่หยัง แม่จำเรือง แม่จำเรือง แม่จำเรืองเนาะ จ้า แม่จำเรืองบ่ได้หันกั๋นสักเตื้อน่ะ เสริมงาม เสริมงาม เสริมงามลำปางเนาะแม่เนาะ หยังก่อเจ้า แม่อยู่เสริมงามลำปางเนาะ จ้า โอ้ มาแอ่วตังดอยหล่อ มาแวะหนองเหียงเน่อ วัดหยังก่อเจ้า วัดหนองเหียง ดอยหล่อ เชียงใหม่ วัดคลองเหลือง หนองเหียง หนองเหนือ เออ แม่เกยไป แม่ไปตังผาหนามตัง โอ้ มันไปตังปู๊นลอ แม่แอ่ววัดน้อยๆ นี่เน่อ นะแม่เน่อ จ้า เจริญแม่จำเรียง สายต่อไป 082 885 7225 เออ วันนี้เวลาฮู้สึกว่ามัน ไหนนี่มัน 5 โมง 31 เจริญปอน เจ้า ให้พระครูมาเป๋นคนสู้ชีวิตเน่อ ว่าจะใดแม่เพ็ญ ฟังชัดเจนเน่อเจ้า ท่านพระครูเน่อ โอ้ ตี้นี่มันดังโซ่ๆ เฮ้ย ดังว่ะ ดังโซ่ๆ มันอันสูนกั๋น มันสูนกั๋นเนาะ ตี้ปู๊นสูนว่ะ ปู๊นสูนเจ้า ชัดเจนนะจ๊ะ ตังเนี่ย เจริญปอนเน่อ เจ้า ว่าจะเจ้า เจริญปอน สายต่อไป เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่ฟังอยู่เน่อ จากลำปางมาลัยน้อยๆ แม่น้อยเจ้า แม่น้อย โอ้ แม่น้อย นั้นแม่น้อยไปว่ะแม่ ไปกะเจ้า ยังบ่หันแม่ อยู่ใต้เพ่มอะ อยู่ตี้นานี่เพ่เจ้า อ๋อ แม่ หน่อย ลำปาง บ่ได้เห็นแม่ เจ้า เนาะ มันคนนักเนาะ ท่านพระครูเนาะ แม่ก็ยังบ่หันท่านพระครูเลยนะ โอ้ เขาก็ปอยนะกะ เจ้า เออ เขาอยู่ต๋ามแถวหน้าหันจังสอหั้นนะ อ๋อ เจ้า แม่นะ เจ้า ยินดีนะแม่เนอะ ไป จัดหลาย จัดหลายคนอยู่ นั่งได้วิทยุกั๋นหลายอยู่ อ๋อ เจ้า ยินดีนะแม่เนอะ เจ้า เจ้า สาธุ แม่เป๋นก๋ำลังใจ๋ท่านพระครูเนอะ ขอบคุณนักๆ สายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู แม่สุแก้ว บ้านศิลปพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ ได้ไหว้พระกับท่านพระครู ได้ฟังธรรมกับท่านพระครู ตั้งเมื่อแต่เจ๊ามาแล้วเน่อเจ้า ชัดเจนดีเน่อเจ้าท่านพระครูเจ้า กราบไหว้สา สาธุ สาธุ สายใต้นี่เปิ้นฟังกั๋นนักเน่อเจ้า ท่านพระครูเจ้า เจ้า เจริญปอนนะแม่เน่อ เจริญปอน แม่สุแก้ว เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครูเจ้า แม่ฟังอยู่เน่อ ลำปางชัดเจนเจ้า แม่หยัง แม่พิสมัยเจ้า แม่พิสมัย โอ้ วันนั้นไปอะแม่ ก็ไปอะเจ้า แม่ยังไปเอาอันปี๋ใหม่นี่ก็ ปี๋ 20 บาท 20 บาท ยังปักเงินท่านพระครูอยู่นะเจ้า เออ ยังบ่ว่างอีกดอย ฮะ แม่ก็บอก โอ้ย จักไปจะไดเนาะ เออ มากะ เอกะ แม่พิสมัย มันจ๋ำบ่ได้ มันนักนะแม่ เนาะ เออ หันท่านพระครูไปจุดเทียน ไปนั่งอันสวดสืบปิตาหั้นนะเจ้า เออ เนี่ย เฮาก็นึกว่าอี่แม่มาแม่ เฮาก็นึกว่าคนฮู้จักป้อหมีแต๊ เฮายังว่าอยู่ แม่เอาอันเนี่ยก็ตังค์ไปเสียบให้อยู่น่ะ เออ บุญรักษาแม่เน่อ เจริญ เจริญเน่อ เจ้า ไหว้สาเจ้า บุญรักษา ท่านพระครูเจ้า เจริญปอน สายต่อไป แม่พิสมัย บ่าต๊อกลอ เจริญปอน อาตมามันเฒ่าแล้วบ่ค่อยจ๋ำ เจริญปอน เจ้า ท่านพระครู แม่หยัง แสนปุ่มเจ้า เออ แม่สุทัศน์ เออ ชัดเจนดีเน่อเจ้า เออ แม่สุทัศน์ ปอนนั้นเปิ้นมีลำวง เปิ้นมีมวยเนาะ เจ้า ม่วนเนาะ เล่นหน้าบ้านให้กั๋นแม่ เนี่ย เปิ้นตกวัดหั้นน่ะเจ้า อ๋อ ยินดีเน่อ รักษาแม่เน่อ อันตังเมืองฝางมันหาย เออ นั่นเจ้าว่าอันนึ่ง เจ้าก็เปิดวิทยุเด็กบ่ดัง เจ้าก็เลยฟังโทรศัพท์ ไป แล้วก็ปิดโทรศัพท์มาเปิดสถานท่านพระครูแหมเดียวเนี่ย อ๋อ เออ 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 ดี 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 ได้ยินกั๋นแล้วเนาะ เพื่อกำลังใจ๋ เพื่อกำลังใจ๋ท่านพระครูเนอะ ท่านพระครูเนอะ เออ บุญรักษาแม่บัวผัดนะ เจ้า ไหว้สานะเจ้า อายุ สาธุ วัณโณ เจ้า สุขัง พลัง แป๋ว่าฟังบ่ได้ยิน ศรัทธาญาติโยม วิทยุบ่ดัง มันเลยหายไป โยมสมจันทร์ หน่อคำ โยมจันทร์สม ถ้าพระครูสมศักดิ์ฟังนะครับ แล้วนะ เดี๋ยวจะเอาปอนหื้อแล้วเนอะ ศรัทธาญาติ ปอนแล้วนะ 082 885 7225 ตังเวียงว่าจะได้ ตังละปูนไหม ตังลี้นี่ก็หายไปเนอะ ตังลี้นี่ก็หายไปเนาะ สงสัยวิทยุแทบบ่ดัง เอาละ ศรัทธาญาติโยม โยมเรือนแก้ว ยิ้ม แย้มแก้ว โยมศรีพันธ์ โยมศรีพันธ์ โยมศรีพันธ์เข้ามาผ่อ ตังดูตังเฟซ แสดงว่าวิทยุบ่ค่อยดัง ศรัทธาญาติโยม ดับกั๋นหมดแล้วเนาะ แม่วางก็บ่ได้ยินก้าเนี่ยเนาะ อนุโมทนากับศรัทธาญาติโยม เออ มา มา อนุโมทนากับศรัทธา บ่ต้องไหว้ อนุโมทนาก่อนละ อ่ะ เจริญปอน กราบไหว้สาเจ้า แม่อยู่ไหน ดอยน้อยเจ้า ตี้ไหนก็แม่น่ะ บ้านดอยน้อย ดอยหล่อ เออ บ้าน เออ ดอยหล่อ มาแล้วหั้น เจ้า ดอยหล่อ ฟัง เจ้า ฟังตลอด เจ้า ฟังกู้ตี้ตะ แต่มันบ่ได้โทรบ่ได้ โอ้ หากว่าน้อยใจ๋ดอยหล่อมา ไม่ก็ตี้อื่นเนี่ย เออ เปิดทุกคนตั้งไกลๆ โทร เออ ยังไงเจ้า พอดีมันหาย ขอบคุณเน้อ พี่น้องดอยหล่อเน้อ ดอยน้อยเน้อ เจ้า ยินดี เจ้า โอ้ มาได้ดีใจ๋ ดีใจ๋ ศรัทธา เอา เจริญปอน ดอยน้อย ดอยหล่อมาแล้ว เจริญปอน ไหว้สาเจ้า อาจารย์ มัน แม่ธรรม มันผลัดนี้เนาะ น่า แม่ธรรมมาแล้ว วิทยุดังก่อแม่ธรรม ฟังชัดเจนดีเจ้า โอ้ แม่ธรรมยังบ่โทรมาบ่ได้เจ้าอ่ะ เจ้า มันบ่ตายเจ้า เออ บ่ได้นึ่งข้าวแล้ว ยังก่ำลังจะนึ่งเจ้า โอ้ ดีไป ดีไปขอข้าวอุ่นสักอันนะ สักหน่อยนะ เจ้า ได้เจ้า เออ ยินดีนะแม่เน้อ เจ้า ไหว้สาเจ้า พระอาจารย์ โอ้ ดีใจ๋ตี้คนดอยหล่อฟัง พี่น้องดอยน้อยแน่ เวลาฟังกดติดเนี่ย แต่เฮายังบ่ฮู้จักเปิ้นแต่ เอ้า ศรัทธาญาติโยมนะ เอ้า เจริญปอน ตี้ไหน ห้วยน้ำขาวเจ้า โอ้ เปิ้นกิ๋นจิ๊นลาบก็บ่เจิญกั๋นนะ พี่น้องห้วยน้ำขาว เจ้า โอ้ เปิ้นมีงานใหญ่แล้วเนี่ย ใหญ่หลวงก่ะ เออ เปิ้นลุกนอกมาก็บ่เจิญกั๋นไปเนาะ เจริญปอนเน้อ อายุ ฮะ กิจกรรมเปิ้นนอกรอท่านน่ะ เออ บ่เอิ้นมาลอ จะเป่งเวลาหื้อกะ ไปหาบ่มีเวลาอย่างกะ เออ อนุโมทนาเน้อ เจ้า ฟังอยู่เจ้า เจริญพรพี่น้องห้วยน้ำขาว ศรัทธาญาติโยมเนาะ แม่บัวผัดฝาง เปิ้นว่าฟังตางเฟซ ว่าวิทยุบ่ดัง ตี้ดีใจ๋กับโยมดอยน้อยดอยหล่อ เขตดอยหล่อโทรมาวันนี้นี่กะเนาะ ยิ้มจ้ะ นึ่งข้าวจะไปกาดไปกาเนาะ ขออายุมั่นขวัญยืน แม่ธรรมลี้ ห้วยน้ำขาว โทรมาเนาะ เอาละ ศรัทธาญาติโยม บ่มีใผโทรก็อย่าปั่นปอนแล้วนะ จะล่ำลาแล้วนะ จะโทรอยู่ก็นับหนึ่งถึงห้าเน้อ จ๋าย โทรมา โทรมาเน้อ อาตมาภาพก็จะได้ออกบิณฑบาตต่อไป วันนี้ก็จะมีคนมาจากอำเภอบ้านโฮ่งอยู่ ศรัทธาญาติโยม บุญใดกุศลใดตี้อี่ป้ออี่แม่ตี้ได้ทำได้โทรมาหาอาตมาภาพเน้อ แม่ศรีวิไลปาราณก็ดี แม่พรสันกำแปง หลวงพ่อปางโมกก็ดี เจียงดาว แม่ไรเวียงป่าเป้า แม่น้อยกาดนัดก็ดี แม่ศรีทรแม่คองก็ดี แม่จำเรืองเสริมงามก็ดี แม่เพ็ญต้าจ้าง แม่น้อยลำปาง แม่สุขแก้ว ศรีเตี้ย แม่พิสมัยลำปาง แม่สุทัศน์ดีบูล แม่หลวงสายฝน หนองผ้าขาว แล้วก็แม่บัวผัดฝาง แล้วก็พี่น้องดอยน้อย แม่ธรรมลี้ ห้วยน้ำขาว เอ้า สายนี้ เจริญปอน เจ้า อยู่ตี้ไหน สันปูเลยเจ้า สันปูเลยตี้ไหนแม่ ไม่เนี่ย ดอยสะเก็ดนี่ อ๋อ สันปูเลยดอยสะเก็ดอีกอะ อ่ะ สันปูเลยตังดอยหล่อนี่ก็มีนะแม่ เจ้า สันปูเลย แม่ฟังแต่เจ๊ามากะ ดอยสะเก็ด ฟังตั้งแต่ตี 4 เจ้า โอ้ แม่โทรมาบ่อยก่ะฮะ รายก๋านเฮานี่ บ่อยก่ะ เออ นั่งก็ไปเจียงฮาย อ๋อ ไปหาหมอ เออ ดอยสะเก็ด จ๋ำบ่ได้อะเนาะ จ๋ำบ่ค่อยได้นะ อันนี้อยู่หนอง อันนี้โดยอยู่ดอยหล่อไหมนะแม่ เจ้า อาตมาอยู่ดอยหล่อเกยมาก่อ เอา ไปกำเตื้อ แม่อยู่เวียงป่าเป้าแล้วมาอยู่สักเลยเจ้า อ๋อ อ๋อ จ๋ำได้ละก่ะ ก็ เอ๊ะ เดี๋ยวก่อนเน่อ แม่นิดก่ะ เออ จ๋ำ เออ แม่นิดก่ะ เจ้า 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 เออ เสียงมันเปลี่ยนแม่ เปลี่ยนหมด เออ แม่นิด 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 โอ้ มาอยู่สันบุเลยพ่อแม่ บ้านมีหั้นก่ะ เจ้า ลูกสาวอยู่นี่อะ เออ แล้วก็มาเอี่ยวดอยหล่อแล้วหายละแม่ เน่อ เจ้า ขอบบุญรักษาเน่อ บอกลูกสาวมาส่งเน่อ เดี๋ยวถ้ามีเวลาเจ้า ลูกสาว เออ เออ บอกลูกสาวมาส่ง มันติดวันหยังกั๋นเน่อ เน่อ เจ้า ยินดีเน่อ มันไก๋ก็เลยแม่ เจริญปอนเน่อ เจริญปอน อ้าว แม่นิด เมื่อก่อนอยู่เวียงป่าเป้าครับ จ๋ำเสียงป่าบ่ได้ เอาละเน่อ ศรัทธาญาติโยมเนาะ อาตมาภาพก็จะได้นำรายก๋านมรดกธรรมกำเมือง นั้นจากอี่ป้ออี่แม่ไปออกก่อนเวลาสักเล็กสักน้อยเนาะ เพราะว่าก็เดี๋ยวก็ท่านอาจ๋ารย์วรรณชัยนี่ก็จะเข้ามาละ ศรัทธาญาติโยมเน่อ บุญใดกุศลใดตี้อี่ป้ออี่แม่ได้ฟังอาตมาก็เป๋นบุญเป๋นกุศล ติ๊ดหน้าก็ปะกั๋นใหม่เน่อ โยมสมพรฮับปอนเน่อ โยมสมพรฮับปอน โยมแม่นงรัก โยมแม่นงรักก็ดี โยมแม่อนงก็ดี แม่สาวรักษ์ก็ดีเน่อ โยมเจ๊มวยก็ดี ป้อสมศักดิ์ แม่เพ็ญ หลายๆ คน หลายๆ ท่านตี้ฟังอาตมา ทุกคนตี้โทรมาเน่อ ตี้ฟังกี้เน่อ ตั้งอกตั้งใจ๋ฮับปอน ณ บัดนี้เน่อ จยสิทธิธนัง ลาภัง โสตถิ ภะคะยัง สุขัง ปโน จะ โภคัง วุฑฒิ จยัสสวา สตะวัสสัญจะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต วัตตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง